기침 가라앉히는 5가지 꿀팁. 추운 겨울에는 건강을 유지하는 게 어려워지는데요. 특히 기침은 정말 귀찮고 고통스러운 증상 중 하나예요. 기침이 계속되면 몸도 힘들 뿐더러 주변 사람들에게도 불편을 줄 수 있어요. 그래서 기침을 가라앉히는 다양한 방법을 소개해 드릴게요. 첫 번째로 따뜻한 차나 미지근한 물을 마시는 것이 도움이 될 수 있어요. 목을 보호하고 기침을 완화시켜 주는데 효과적입니다. 두 번째로 습도를 유지하는 것도 중요합니다. 건조한 환경은 기침을 악화시킬 수 있기 때문에 가습기를 활용하거나 수건을 물에 적셔방 안을 촉촉하게 유지하는 것이 좋아요. 세 번째 팁은 소금물 가글링을 하는 것입니다. 소금물을 이용해 입안을 세척하거나 목을 가글링하는 것은 기관지에 들어있는 분비물을 제거해 기침을 완화시켜 줄 수 있어요. 네 번째로 생강을 활용하는 것도 좋은 방법입니다. 생강은 기관지를 확장시키고 기침을 줄여주는 효과가 있기 때문에 생강차나 생강을 이용한 요리를 섭취해 보세요. 마지막으로 샤워를 하거나 스팀을 들이마시는 것도 효과적입니다. 따뜻한 습기는 기침을 완화시켜주고 기분을 편안하게 해줄 수 있어요. 그 5가지 팁을 요약하자면 따뜻한 차나 물을 섭취하고 공기 중의 습도를 유지하며 소금물 가글링을 하고 생강을 활용하며 샤워나 스팀 호흡하는 것이 기침을 가라앉히는 데 효과적일 거예요. 물론 심해진다면 병원에 방문하는 것이 가장 좋을 텐데 갑작스러운 기침을 완화하는 데 간단한 팁을 알려드렸습니다. 건강한 겨울을 보내시길 바랍니다. 감사합니다.